యునెస్కో వారసత్వ పండుగగా దీపావళి. యునెస్కో సాంస్కృతిక వారసత్వ జాబితాలోకి దీపావళి పండుగను చేర్చడం పీఎం మోదీ గారు సంతోషం వ్యక్తం చేశారు. దీనివల్ల దీపావళి పండుగకు గ్లోబల్ పాపులారిటీ వస్తుందని అన్నారు. ఈ జాబితాలోకి ఇప్పటివరకు భారత్ నుంచి కోల్కతాలోని దుర్గా పూజ, నవరూజ్, కుంభమేళా, సంకీర్తన్ ఆఫ్ మణిపూర్, కేరళ మదియేటు, రామ్లీలా, బుద్ధిస్ట్ చాంటింగ్ ఆఫ్ లద్దాఖ్, చౌ నృత్యం, కల్బిలియా జానపద గేయం మరియు నృత్యం, యోగా మరియు గుజరాతీ యొక్క గార్బా నృత్యం చోటు దక్కించుకున్నాయి.